দেখউক্কা ভাইসাব, আপনে তা বালা মনো করইন। আমার কথা অইলো সাক্ষী প্রমাণ কই পাইতা? সাক্ষী প্রমাণ কই পাইতা? গত 1.5 থাকি 2 মাসর ভিতরে ভুলেও আমি তান বাড়ির সিটে ঘাটে গেছি না। কিতা, মাতো না কেনে? আমি মাততাম। আমি কিতা মাততাম? ঘটনা তো তুমার লগে ঘটছে, আমার লগে তো না। দেখউক্কা, আপনারা যা বালা মনো করইন, ঘটনা সত্য, সাক্ষী দুর্বল। ভাইসাব। অয় ভাইসাব, বুঝছি আমি। আর কুনটা থাকলে বাতাও। আমি আর কিতা কইতাম, আমার বউয়ে যেখান কইছে অখান। মাউগা বেটা, এই মাউগা বেটা বউর কথায় চলে রে, কুনু সাক্ষী প্রমাণ নাই, ই বিচারো বুরু মিয়া করতা নায়। পড়লে নি থাকি বউ লইয়া? আপনে যেলা মনো কররা, ইলা নায়। আতর আলী যেখান করছে, ইখান অন্যায় করছে। ইখান যুদি অন্যায় বুঝো, তে জোর গলায় মাতো না কেনে? আপনারা যেটা বালা মনো করইন, অউ নু কইলাম, ঘটনা সত্য কিন্তু সাক্ষী দুর্বল। ভাইসাব, সময় নষ্ট করি লাভ নাই। আপাতত গেট আউট। অয়, অয়, আপাতত গেট আউট, যাওগি। এরে এখান কথা হুনো। এই বিচার যুদি গাঁও দেশর আর কেউর গেছে দিবায়, বড় অসুবিধা অইবো, সাক্ষী প্রমাণ নাই। সাক্ষী প্রমাণ নাই কিলা? ঘটনা আমার লগে ঘটছে, আমি সাক্ষী দিলাম অন্যায় নি? এরে, গলার সুর লামাইয়া মাতো, লামাইয়া মাতো। ইখান বুরু মিয়ার বাড়ি। কইলাম যুদি গাঁও দেশর যুদি আর কেউ হুনবো ই ঘটনা, তে কিন্তু বড় খারাপি অইবো। আপনে কিতা আমারে থ্রেট দিরা নি? থ্রেট মনো করলে থ্রেট। অলি মিয়া, বউরে লইয়া হুটো। বুরু ভাইসাব, বিচারটা আমি লইয়া আইছলাম, আপনে বিচার করিয়া দিতা। উল্টা আপনে উঠিয়া কইরা কুনু সাক্ষী প্রমাণ নাই। আমি সাক্ষী প্রমাণ দিছি, আপনার অইছে না। ঠিক আছে, আপনে যার কথা বিশ্বাস কররা, একদিন দেখবা, অউ সাপেউ আপনারে ছুবল দিয়া যাইবো। হউ দেখো চাইন বা, দেখইন আপনারা যেটা বালা মনো করইন, কুন সময় নু কইলাম গেট আউট অই যাইতাগি, এর পরেও যে রাজনৈতিক বক্তৃতা শুরু করছইন, কুন সময় থামবো? কইলাম না গেট আউট অই যাইতা। কিতা গেট আউট অই যাইতাম? আইজ তুই আমার লগে ই ঘটনা করছস, কাইল আরকজনর লগে ঘটনা করবে, ইখান কিতা বিচার দিতাম পারি না নি আমি আইয়া? কইলাম যুদি না অলি মিয়া, তোর বউ লইয়া যাইতেগি কইলাম যুদি। ঠিক আছে, বিচার দিয়া যেহেতু বিচার পাইছি না, বুরু মিয়া, একদিন মনো রাখিও, অউ কাল সাপেউ তুমারে ছুবল মারবো। ও ভাইসাব, আপনে যেটা বালা মনো করইন। অয়, অয়। জি। আচ্ছা, তুমারে এখান কথা কই। অউ যে ফুয়া আইলা পড়াশুনা শেষ করিয়া, তাইন গাঁওত আইয়া তান মাথাত খালি একটাউ চিন্তা, তাইন গাঁওর মানুষর লাগি কুনতা করতা, গাঁওত একটা কিচ্ছু করতা। কিতা এমন গাঁওর মানষর লাগি তাইন করতা, আর কিতাউ বা গাঁওত করতা তাইন, হি? তুমি বুঝতায় না, আমার ফুয়া শিক্ষিত অইছে, উচ্চ শিক্ষিত। হে একলা তার উন্নতি চার না, হে চার গাঁও গ্রামর যত গরিব গরবা আছইন, বেকার আছইন, এরারেও লাইনো তুলতো। আব্বায় ঠিক কথা কইছে। হুরু মাইজি হানাফা দুশ্চিন্তা কররায়। দুশ্চিন্তা করমু না নি? পড়ালেখা কিতা করছো গাঁওর মানুষর লাগি নি? হুরু আম্মা, আব্বায় আমারে বউত কষ্ট করি লেখাপড়া করাইছইন। আমি একটা বুঝরাম, আমি কুনু চাকরি উকরি কররাম না। আমার চিন্তা ভাবনা অইলো, গ্রামো আমি কিচ্ছু একটা করতাম, গ্রামর কিছু মানুষরে আমি কর্মসংস্থান দিতাম। অউ চিন্তায় আমি গ্রামো আইছি। দেখছো নি? দেখছো নি আমার ফুয়ার মাত? কিলা জ্ঞানী জ্ঞানী মাত মাতের, ই? গুণে ভরা আমার ফুয়ার, গুণে ভরা। তুমি তো খালি টেনশন কররায় আমার ফুয়ারে লইয়া। টেনশন না, টেনশন করিও না রে। অয়, অয়। আমি মাতলেও তো বেশি বেশি মাত অই যায়। দেখিও খালি, দিন শেষ অইয়ালে বাপ আর ফুয়ায় মিলিয়া ফস্তাইও না। হুরু মাইজিয়ে যে কিতা কও, আমরা কেনে ফস্তাইতাম? আমি চাইরাম, গাঁওর মানুষর লাগি এমন কিচ্ছু আমি করতাম, তখন আমার নামও কইতো, আব্বার নামও কইতো। বুঝছি। তে এক কাম করো, তুমারেও কইরাম। সাইনবোর্ড এখানো বাপ আর ফুয়ার নাম লেখিয়া নানি তিনমুখী রাস্তাত নিয়া গাড়িয়া রাখো। মানুষ যাইবার সময় একবার দেখবো, আইবার সময় একবার দেখবো, তো গিয়া তুমাতানর নাম অইবো। হুনো চাই, হুনো তুমার মার মাত বা। আমরা কই একখান আর তাইন কইরা আরেকখান। হুনো, ই নাম আর হি নাম বেশ কম আছে। সাইনবোর্ডো নাম লেখিয়া তো রাখলে মাইনষে নাম পড়িয়া যাইবো গিয়া। আর আমার ফুয়া যেখান কইতো চার, আজীবন মরার বাদেও মাইনষে স্মরণ করবো। অউ নামর কথা কর। অয়, অয়, আমার আব্বার চিন্তা আর আমার চিন্তা সেইম। অয়, অয়, সেইম অইবো তো, সেইম অইতো না নি? অখন তো কইবায়, আমি ছোট মানুষ, আমার চিন্তা ভাবনা বালা নায়। অয়, অয়, তুমি ছোট্ট মানুষ, তুমার ছোট্ট বুদ্ধি। তুমি এক কাম করো, ঘরর ভিতরে যাও, আর আমি আমার ফুয়া এক কাম করি আই। অয় আব্বা, আইউক্কা। অউ যে জাগার কথা কইছলাম, অগু দেখিলাইমু নে। দেখি আমরার খামারটা অনো বানানি যায় কি না। অয়, চল রে পুত। জি, আইউক্কা। আল্লাহ, আল্লাহ মাবুদ। আইউক্কা। দেখো, বাপে অতটা টেকা পয়সা খরচ করিয়া টাউনো ফুয়ারে পড়াইলা, আর ফুয়া গাঁওত আইয়া খামার বলে করতো। আতর আলী, মনো করো অউ যে অলি মিয়ায় তুমার উপরে যে বয়ান দিয়া গেল, বুঝছো না নি? আমি কিন্তু ইতা কুন্তা মনো কররাম না। এরে, মনো করো আমি নানি তুমার বট গাছ, তুমারে ছায়া দিছি, অউ ছায়ার মাঝে তুমি বইছো। আপনে যেটা বালা মনো করইন। ও, অটা কইরাম। এরে, গরম পানি উনি আইতে না নি, ও। বাপিরে তো দেখিও কি না। ওই বে বুসরা, চা লইয়া আইতে। তো আতর আলী, জি। ঘটনা অইলো কি, তুমি কিন্তু হায় রে চা যদি চিনি কম অইলে খাওয়া যাইবো। খাইলউক। আচ্ছা, আমি জানি, আমি জানি তো তুমি চা যে আগে লইবায়। তো ঘটনা অইলো কি আতর আলী? না, ঠিক আছে, চিনি একটু বেশি অইছে, সামাল দিয়া নিতাম পারমু, অসুবিধা নাই। অখান নু কইরাম, ঘটনা অইলো কি, অউ যে হে তার বউ লইয়া আইয়া যে জারাজুরি করলো, হে বুঝতো পারের না, আতর আলীর যে বট গাছ আমি, ছায়া দিয়া থাকি, বুঝছো না নি? অউ যে আমার বউ, তুমারে কত মায়া করি চা আইনা দিলো, খাইরায়। ওই। ইতা কে? ওই, ওই, কে, কে? ও ভাবি, ও ভাবিয়ে খিয়াল করইন, আপনে ঝামেলা মনো করইন। এরে, কইছলাম যে তুমারে, অউ যে অলি ভাইর বউ আইছলা না নি, অউ বিষয়টা লইয়া যদি একটু মাততায়। আর দূর যা, ছোট মানুষ, বুঝছো না নি? গিলে একটু কম, বুঝছো না নি? ই বিষয় লইয়া আমি কিতা মাততাম? আতর আলী। জি অয়, জি অয়, আপনে যা বালা মনো করইন। অবশ্য ভাবিরে কালা শাড়িতে খুব মানাইছে, মিষ্টি লাগে রে। তুমি বন্ধু কালা পাখি, আমি যেন কি, বসন্তকালে তোমায় বলতে পার আতর আলী? জি না, কইরাম আর কি, ও ভাবির সুনাম গাইরাম, আপনে যা বালা মনো করইন। ওই, ওই, ভাবির সুনাম গাইরায় তুমি। বুঝলাম না, একটু আগে কইলাম তুমার বট গাছ আমি, তুমারে ছায়া দেই। ওই। আর তুমি দেখি কালা পাখি, কালা পাখি গেলায়, কিতা বিষয়? সুনাম গাইরাম। ভাবির আতর যদি ইলা চিনি বেশাইল দেওয়া চা এক ফুটা খাই, শাড়ি কিতা নিজর আতে কিনছিলায়? ওই, ওই, বন্ধ করো, সব সময় সুনাম গাওয়া ঠিক নায়, দুর্নামও কুনু সময় গাইতায়। এরে, তুমারে কইলাম নু, তুমি আমার বায় তাকাও, হ্যালো। এরে, আও চাই, তুমার লগে আমার মাত আছে। এই, অখন যাইতাম পারতাম না, এ আমার বন্ধু মানুষ, তার দিয়ে আস্তা রাইত আছে ভাইবেন নে। আমি যখন কইছি তুমি আমার মাত হুনতায় তো হুনতায় তো। না, না, কই দে, অনো কই দে। আর দূর যা। হে আমার বন্ধু মানুষ, তার লগে আমার বন্ধু সুলভ আচরণ, বুঝলাম না একটা জিনিস। এরে, যাও সাই, ঘরো যাও, ঘরো যাও, ঘরো যাও। আপনে যা বালা মনো করইন। এরে, ভাবি কিতা কুনু কান মন্ত্র টন্ত্র দিলে না কিতা? আর না, আর না, কান মন্ত্র। এরে, যাও, তুমি যাও, আমরা মাত আছে। ওই। চোখ বন্ধ তুমার। তুমি বন্ধু কালা পাখি। না, না, সাদা পাখি। সাদা পাখি। এরে, একটা জিনিস আমি বুঝলাম না। খুকনরে তো দরকার আছে। বুঝছো না নি? খুকনরে দিয়াও কামটা করাইতাম অইবো। না, ই পাওয়া যাইবো না, আপনে যা বালা মনো করইন আর কি। কারণ কোন মনো করইন কামটা খুকন ছাড়া তো ওই। ওই। ও পুত মনু, তুমি যে কইছলায় ফার্ম করতা, আমি মনে মনে অখানটা সিলেক্ট করছি। দেখো চাইন, অউ অখান থাকি শুরু করিয়া অউ বাজু, বুঝছো নি? আচ্ছা, অইবো নি তুমার? অউ মাথার থাকি নি আব্বা? ওই, ওই, অউ মাথার থাকি। জি, জি, অইবো। হ্যাঁ। অইবো আব্বা। খুব সুন্দর জাগা আছে। খুব সুন্দর জাগা। জি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। আসসালাম। কিতা গো? কিতা বা, অলি ভাই? কিতা খবর? ভাইসাব, একটা দরকার আছিল। দরকার? কও চাইন বা অলি ভাই, কিতা দরকার? তাইন আর কিতা কইতা? আমি কইরাম ভাইসাব। অউ যে আতর আলী আছে না নি ভাইসাব? আব্বা, চাচি ইতা কিতা কইন? বাবারে, আমি এক কথাও মিছা মাতরাম না। বাবারে, ভাবিয়ে যেখান কইরা, হাছাউ কইরা। আতর আলী কয়েকটা ঘটনা ঘটাইয়া হারছে, কেউ বিচার পার না। কেনে বিচার পার না? পার না কারণ কিতা জানো নি রে বাবা? তার মাথার উপরে নু বড় বটগাছ আছে এর লাগি। মাথার উপরে বটগাছ? বটগাছটা কে আব্বা? বটগাছ আর কে? অউ যে বুরু মিয়া। অউ বুরু মিয়া অইলো তার বটগাছ। আতর আলী হনো থাকে, খায়, আর হে ফাইল্লা বইসা বড় করে, যত অন্যায় করে, হে প্রশ্রয় দের। যেলা অন্যায় করের, অলা হে সহ্য করিও যার, কেউর বিচারও করের না। অখানতা দেখইন না কেনে, কুনু সমাধান করা যায় নি? আমি আর কিতা সমাধান করতাম রে ভাই? তুমরা কিতা বুরু মিয়ার কাছে বিচার দিছো না নি? ভাইসাব, গেছলাম বুরু মিয়ার কাছে বিচার লইয়া। বুরু মিয়া ইটার কুনু সাক্ষী আছে নি? আমার লগে ঘটছে ঘটনা, আমি সাক্ষী দিলাইলে কিতা অয় না নি? হেদিনকু জানইন না, হে ঘরো গিয়া কিতা করছে জানইন নি? আমারে এইন ঘরো আছলা না, দরজা লাগাই দিছে ভাইসাব। ইখান কইছলাম করি বুরু মিয়ারে, উঠিয়া কয়, উদার কানাকা মাত মাতিও না, কুনু সাক্ষী আছে নি? আব্বা, গাঁওত তো দেখরাম বিরাট ঝামেলা। ওরে বাবা, গাঁওর ভিতরে খালি ঝামেলা। অলি ভাই, এক কাম করো, তানরে লইয়া যাওগি, আর আমি বুরু মিয়ারে পাইলে আমি দেখমুনে ইটা কিতা করা যায়। ভাইসাব, খালি দেখলে অইতো নায়, এর একটা উচিত বিচারর দরকার আছে। কারণ আরো গাঁওর মাঝে কয়েকজন মাইনষে কইছে, ইতা গিয়া বুরু মিয়ারে কইলে বুরু মিয়া কানো জাগা দেয় না। আইজ আমার লগে করছে, কাইল আপনার ফ্যামিলির লগে করবো। ইটার একটা উচিত বিচার চাই ভাইসাব, আর কিচ্ছু চাই না আপনার কাছে। আব্বা, চাচিয়ে তো ঠিক কথা কইছে, এর একটা বিহিত করাউ লাগবো আব্বা। ওই রে বাবা, তুই ঠিকউ কইছস, এর একটা বিহিত না করলে এ কিন্তু ঠিক অইতো না, ঠিক অইতো না। চল, আমরা যাই। জি, জি। আমার লগে আয়। কত বড় ঘটনা ঘটাই। ও আতর আলী, জি। আসলে কিতা জানোস নি? জি। কম বয়সী ফুড়ি বিয়া করছি। জি, জি। কম বয়সী ফুড়ির তো বুঝছো তো আমি নলেজ একটু বেশি থাকে। জি, ঠিক আছে। একটু বেশি বুঝে। জি, ঠিক আছে। আমি কত লাখান বুঝাইলাম, আমার মাতো মাতিস না। ঠিক আছে। তুই বেটা অইলে আমার বন্ধু সুলভ। ওই, ওই, ওই। তোর লগে আমি ব্যবহার করি বন্ধু সুলভ ব্যবহার। দেখো না, আপনে যেটা ভালা। ওই, ওই, তুই আমার বন্ধু মানুষ, তোর লগে আমি চলমু। ওই, ওই, ওই। সুখ দুঃখর কথা কইমু। জি, ঠিক আছে। না, ঠাট্টা পড়ি যায় তারা। তারা ঠাট্টা করবো না, আমি ওই, ওই। এই, অনো বসাইন, তোরে তো তুকাইরাম। এরে, একটা কাম আমার করিয়া দেস না কেনে? ইদানিং তুমার কাম করা যাইতো না, কামর রেট বাড়ি গেছে। কামর রেট বাড়ি গেছে? আচ্ছা, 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 300 দিতাম, যা 400 নিবে নে। 400 নায়, আর 4000ও কামাইতা নায়। কম টেকায় কুকনে আর রিস্ক নিতা নায়। দেখো, তুমি যা ভালা মনে করো। আমি বুঝতে না কেনি? তুমি কিতা মার্ডার করতায় নি? ওই, ওই, টেংলা লেংলার ফুয়া, বুঝছি, যা 500 দিমু নে। একবারে বাটার রেট 5000 টেকা অইবো। যা রে টেংলা লেংলার ফুয়া, 5000 টেকা, 5000 টেকা দিয়া তোর লাখান ফুয়ারে গুম করিলাম নে। বুঝছো তো নি, গুম করিলাম নে। তুই 5000 টেকা আমারে কই দে, এই, তুই বেটা 300 টেকার বেটা, 5000 টেকার স্বপ্ন দেখোস কিলা? দেখো, আপনে যেটা ভালা মনে করো। ওই, ওই। এই আতর আলী চামচা, তুই সপ্তাহের মাঝে বেশি বেশি মাতস। এই, তোর জ্ঞান বুদ্ধি মনে হয় একবারে কমি গেছে রে কুকনি। হে বেটা আমার বন্ধু, তার লগে বন্ধু সুলভ আচরণ করি আমি। ওই, দেখো না, আপনে যেটা ভালা মনে করো। ওই, ওই। 5000 থাকি 1 টেকাও কম অইতো না, দেখি ওরো। এ আতর আলী, ও ভাই আয়, দেখলে নি কি কায়দা করলো? কায়দা করলো 300 টেকার বেটায়, হে যে 5000 টেকা চার, মনটা জানে কর। আচ্ছা যা, এ আতর আলী। কি? ও যে অলির বউয়ে কইলো, কিতা ঘটনা কিতা হাছা নি? আল্লাহ, দেখো না, আপনে যেটা ভালা মনে করো। আমার কথা অইলো, ঘটনা সত্য, কিন্তু সাক্ষী দুর্বল। গত 2 মাসর ভিতরে, কইলাম না নি আমি সব সময়, যে 2 মাসর ভিতরে বেটার বাড়ির সিটে ঘাটে আমি আতর আলী গেছি না। কষ্ট আমি কইলাম, দেখলেন নি? হুরুত্তুগুনে ফুয়ায় খামোখা। দেখলায় নি? টেংলা লেংলার ফুয়া, 300 টেকা দি সারা জীবন কাম করাইলাম। এখন হে কয় 5000 টেকা। 5000 টেকা তার বংশর কুনুকিয়ে দেখছে না। দেখো গো ভাইসাব, আপনেও তো লখম দিয়া দিয়া গাছো তুলছো। দেখো না, আপনে যেটা ভালা মনে। অত কইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা বুরু মিয়া? চিল্লাই চিল্লাই কিতা? হ্যাঁ? ঘটনা একটা ঘটাইছো না কিতা? দেখউক্কা, আপনারা যেটা ভালা মনে করইন। হেই, ঘটনা কিতা ঘটাইতাম রে? আমি কিতা ঘটনা ঘটাইনি? কিতা ফুয়ারে লইয়া কইরা না দিলে? কই? না, যাইরাম অনো। একটা মুরুগ চুরির বিচার আছে। দেখি, 1500 নি পকেটো হারাইতাম পারি। ওই, ওই, যেমন মানুষ তেমন বিচার তো আইবো। তুমি অউ মুরুগ চুরির বিচার করবায়, মুরগার বিচার করতে পারতায় নায়। বুরু মিয়ার গেছে মুরগা, বড় বড় বর্গা, ওতা বিচার বুরু মিয়ায় করবা। না, ইখান অবশ্য ঠিক কইছো তুমি। তুমার গেছে হকল বড় বড় বিচার আয়। ইবাদি অলি মিয়া তার বউ লইয়া আইলো বিচার লইয়া, কুন্তা তো পাইলো না, আশ্বাসও পাইলো না কুন্তা। দেখউক্কা, আপনারা যেটা ভালা মনে করইন ওটাউ। ঘটনা ঠিক আছে, কিন্তু সাক্ষী দুর্বল। ওই, ওই, সাক্ষী দুর্বল। সাক্ষীটা কি কুন্তা নাই? সাক্ষী না পাইলে বুরু মিয়া বিচার করতা কই থাকি? ওই, বিচার করতা কই থাকি? ওই। দেখুন, আপনে যেটা ভালা মনে করইন। কিন্তু তুমরার গেছে গিয়া বিচার দিছে না কইছে, ওটা তো বুঝার বিষয়। ওটাউ, যেটা ভালা মনে করইন। চাচাজি, মনে কুন্তা নিবা না, আসলে মুরব্বিন্তর সামনে মাতা ঠিক নায়। অউ যে আপনে কইলা কুনু সাক্ষী নাই, কিন্তু হেলেনা চাচিয়ে তো কইলা, তাইন নিজে অইলা প্রধান সাক্ষী। তাইন যখন প্রধান সাক্ষী, তে আর ইনো সাক্ষী নাই কিলা চাচা? ওই, কার লগে মাতরে রে পুত? তোর লাখান জ্ঞানী গুণী নেতা, হ্যাঁ? ঘুষ খাইয়া বিচার করে। আর হই দেখ, লাম্বুস, লাম্বা বাঁশ, খালসা, যারে পুষের, ওগুয়ে তারে একদিন ছোবল মারবো। দেখউক্কা, আপনারা যেটা ভালা মনে করইন। এই, কিতা ভালা মনে করতাম? কিতা ভালা মনে করতাম বে? এই পর্যন্ত কয়টা ঘটনা ঘটাইছো? একটারও তো বিচার অইছে না। বাবা, বিচার করো না কেন ইটা? এরে, ফুয়ার সামনে বুঝছো না নি? ছাত্তিটারে তুমি উপরে তুলাইও না। আর না কিন্তু আমার ছাত্তি কথা কইবো, বুঝছো না নি? এই, ওই থ্রেট this না, থ্রেট this না কইলাম, থ্রেট this না। থ্রেট দিলাম না, থ্রেট দিলাইলাম মনে, খালি ফুয়ার সামনে একটু ইজ্জত দিলাম। আচ্ছা, দাল্লি। আইও। জি অয়, দেখুন আপনারা যেটা ভালা মনে করইন। ও পুত, তুমি যাইও না। তো বেয়াদব, তার লগে মাতিয়া লাভ নাই। বেয়াদবর গোষ্ঠী। হ্যাঁ, বিচার কররা, বিচার, বিচারই অইছে। এ রে, হুনরায় নি? অউ যে বুরু মিয়ার গেছে লইয়া গেলাম বিচার, বিচার তো গছলো না। অউ যে কমরুদ্দিন ভাইসাবর গেছে বিচার দিলাম, কুনু সমাধান পাইমু নি? ও সোনার মাই গো, সমাধানর মাত কিতা তুমার মুখদি মাতরায় নি? আহা, নামে তো খালি জামাই আছো, কামে কিচ্ছু নাই। তুমারে দি কিচ্ছু অইছে না, অইতোও নায়। চাইলে তো বিষয়টা তুমিও সমাধান দিতায় পারতায়, কিন্তুক না, আমি মানষর বাড়ি বাড়িয়ে দৌড়ানি লাগে। আমি তো চাইছলাম বিষয়টা সমাধান করতাম, তুমি তো মানলায় না। ও মাই গো, মাই গো মাই, তুমি কিতা কইছলায়? তুমি কইছলায় আতর আলীর বাড়িত গিয়া বিচার দিতাম। আতর আলী 24 ঘন্টা থাকে বুরু মিয়ার অনো, বুরু মিয়ার অনো খায়। হে অইলো লাউটা বেটা। আমি আতর আলীর বাড়িত গিয়া বিচার দিলে বিচার কেউ কিতা গুছবো নি? আমার কথা তো হুনলায় না, কিন্তু বুরু মিয়ার বাড়িত যে বিচার দিলায়, কুনু সমাধান পাইলায় নি? বিচার আমি কিলা পাইমু? আমার ঘরর বেটাও ঠিক নায়। হুনো, দুইও চউখর সামনে থাকি হরিয়া যাও না, কিতা কই দিমু এসে। আচ্ছা। আমার আগে দিও নাই, পিছে দিও নাই। আল্লায় যুদি এগু বাইচ্চা কাইচ্চা দিতা, তে হগিয়া দেখলো অনে। আমার বেটা একজন থাকিয়াও আছইন, না থাকিয়াও আছইন, মানে থাকিয়াও নাই। হায় রে কপাল। ও আল্লাহ, যার পেটে পিঠে নাই, গরিব মানষরে জুলুম করতে মানষে খুব ভালা পায়, না নি? ও আল্লাহ, তুমি দেখো না কেনে, ও আল্লাহ, তুমি বিচারখান করিয়া দেও। আমার বিচার কররা কেউ নাই। আপনারা আইছইন ঠিক আছে, আমি আপনারার বিষয়টা লইয়া বুরু মিয়ার লগে মাতিছলাম, কিন্তু হে কইতো চায়, সাক্ষী প্রমাণ যেহেতু নাই, ই বিচার আমি করতাম পারতাম নায়, অর্থাৎ হে বিচার সমঝিতো চার না। অখন আমার করণীয় কিতা আপনারা কউক্কা। ভাইসাব, করণীয় তো একটাউ, হে শাস্তি পাইতো। কুনুমুখায় কুল কিনারা না পাইয়া আমি আপনার কাছে বিচার দিছি, আমি উচিত বিচার চাই। আব্বা, চাচিয়ে তো ঠিক কথা কইলা, আমিও নায় নি আব্বা, বউত চিন্তা করিয়া দেখছি। ই বিষয়ে নানি আব্বা, একটা পদক্ষেপ নেওয়াউ লাগবো। আমি গাউত ঘুরিয়া খবরান্তর লইছি, লইয়া দেখছি আতর আলীয়ে ই ধরনর ঘটনা আরো কয়েকটা ঘটাইছে। এখন আব্বা, অউ কিলা আতর আলীয়ে শাস্তি পায়, এর একটা ব্যবস্থা আপনে করউক্কা। না রে বাবা, তুমি টাউনো থাকিয়া লেখাপড়া করি আইছো, তুমি কিতার লাগি ই গাউর বেজালো হামাইতায়? ওই রে পুত, ঠিক কথা আসলে, কিন্তু আমি তো কিচ্ছু করতাম পারলাম না রে পুত। না আব্বা, ইলা কইলে তো অইতো নায়। অন্যায়কারীরে আপনে যত প্রশ্রয় দিবা, অন্যায়কারী আরো তত বেশি অন্যায় করবো। এর একটা শাস্তি আপনার দেওয়াউ লাগবো আব্বা। আনাইলে আমরার গাউর মাঝে নানান ধরনর সমস্যা তৈরি। ভাইসাব, ভাতিজা ফুয়ায় ঠিক কথা কইছইন, তারে আমরা এখনো গিয়া ধরা লাগবো। আর নায় কচু কাটতে কাটতে তার আত লম্বা অইগেছে, বাদে দেখবা মানষর গলা কাটা ধরছে। আমি হকলতা বুঝরাম, আতর আলীর অন্যায়র মাত্রা দিন দিন খালি বাড়ের, তার একটা শাস্তি অওয়া দরকার আছে, কিন্তু আমি পাররাম না। পাররাম না কেনে? বুরু মিয়ার কারণে। হে প্রশ্রয় দেয়, আর গাউর মানুষও আমার লগে নাই, এর লাগি আমি অক্ষম অইগেছি। আব্বা, অক্ষম অইলে তো অইতো নায়, এর একটা ব্যবস্থা তো নেওয়াউ লাগবো। আর সাক্ষীর কথা কইরা, সাক্ষী তো গাউত চাইর পাঁচজন এমনু মিলবো, কারণ যে চাইর পাঁচজনর ঘটনা ঘটছে, এরারে তো সাক্ষী হিসাবে আমরা পাইমু। লগে লগে আরো আমরা চেষ্টা করমু, আরো মানুষরে আমরা সাক্ষী হিসাবে নিমু। আর প্রধান সাক্ষী তো চাচি, চাচি তো অবশ্যই লগে থাকবা। এর একটা পদক্ষেপ নেওয়াউ লাগবো আব্বা। আর যদি বিচার দেওয়ার বাদেও বুরু চাচায় বিচার গছইন না, দরকার অয় আমরা সব সাক্ষীরে লইয়া আইনর আশ্রয় লইমু। আমার ফুয়ায় ঠিকউ কইছে, আমরা শেষবারর মতো বুরু মিয়ার গেছে যাইগি, না কিতা কও? এরপরে যদি মানে না, আর হে পারে না, তাইলে আমার ফুয়ার কথা মতো আমরা আইনর আশ্রয় লইমু। এরে, অবায় হুনো, যাইতায় বালা কথা যাও, কিন্তু হিনো গিয়া চাইও কুনু বিপদ আপদো পড়বায়। বিপদ আপদ কিতা? একটা অন্যায় প্রতিবাদ করতাম আমরা। আমরা তো যুক্তিসঙ্গতভাবে যা করি করমু। আমার ফুয়া যেখান কইছে ঠিকউ কইছে, আমরা আসলে যাওয়া দরকার, বারইয়া যাওয়া দরকার, একটা উপায় বার করা দরকার। তে আউক্কা আব্বা, যাইগি। তো চলো, চলো। আল্লাহ, আল্লাহ। তুমি খেয়াল রাখো কিন্তু বাড়ি ঘরর প্রায়, বুঝছো নি? আচ্ছা। দরজা লাগাইও, কারণ এই যে অবস্থা লাগছে গাউর মাঝে। আমি আর কিতা খিয়াল রাখতাম? বাপ আম্মান ফুয়া অইছে, ফুয়াগুতারে অত করি না করলাম যে ইতা বেজাল আজালো যাওয়ার দরকার নাই। এর বাদেও ফুয়া কথা হুনলো না। ফুয়া তো গেল গেল, লগে বগে বাপরেও সাল্লা দিয়া লইয়া গেল। হ্যাঁ, মায়ের উনোর কথার দাম আছে নি? মায়ের উনোর কথার দাম নাই। কই গেল আতর আলী? কুনু খবর নাই দেখি। বুঝলাম না, গেল যে আর আয় না। ভাবি, আপনে যা বালা মনে করইন। কিতা, কিতা, কিতা অইছে? কিতা অইছে, কিতা অইছে? আমি বুঝলাম না। কিতা অইছে, কিতা অইছে? কিতা অইছে? এই, কিতা অইছে? কিতা অইছে? জানতাম না। কিতা অইছে? কিতা না করছে জিকাও। কালকে যে অলি ভাইর বউ আইছলা যে ঘটনার লাগি, হ্যাঁ? তানর বউর লগে যে ঘটনা ঘটছে, আজকে অউ ফুঙ্গা আতর আলী আমার লগেও ঘটনা ঘটাইছে। হে? আতর আলী? ঘটনা কিতা হাছা নি? আমি তো কইলাম তোর বট গাছ। অখন তো দেখলাম তুই বট গাছ নায়, রুজত পাতা। আপনে যা বালা মনে করইন ভাই। এই চুপ! বন্ধ কর। এরে, হে তুমার লাগি বট গাছ না, রুজত পাতাও না। হে অইছে তুমার লাগি একটা কাল সাপ। কুমির। ওই, ওই রে আতর আলী। ভাইসাব। আমার লগে আয়। ও ভাইসাব। ও ভাই, ভাইসাব, ভাইসাব। ও ভাইসাব, ভাইসাব। দেখরায় নি, বাইরে মানষর লগে করতে করতে অখন আমার লগে করিলিছে। কত বড় কাল সাপ। ও ভাই, আয়। ই, মানষে কইছে অতদিন, আমি মানষর কথা বিশ্বাস করছি না, ডাকাইত তো ডাকাইত। তোরে আমি কাল সাপ বুঝলাম, বুঝছস নি? একটা জিনিস আমি বুঝি না, আমার বাড়িত মেহমান আয়, আমি মেহমানরে খাওয়াই না, তোরে খাওয়াই, তোরে খাওয়াই আমি, আর তুই অত বড় ডাকাইত অইছস না নি? এখন কিতার লাগি তুমি তার উপরে চেতরায়? অউ বাড়ির হউ বাড়ির মানষে বিচার লইয়া আইছে, তুমি কানো দি লইছো না। এখন যে দেখছো তুমার ঘরর বউর লগে করছে, অখন তুমি কানো লইছো না নি? গুসলো যাইতাম পারি না, হে বাথরুমো উকি ঝুঁকি মারে, রুমো কাপড় চেঞ্জ করতাম পারি না, হে আমার বেডরুমো উকি ঝুঁকি মারে। কত বড় মুনাফিক। দেখউক্কা ভাবি, আপনে যেটা বালা মনে করইন, ভাইসাব, ঘটনা কিন্তু ইলা না। তে কিলান কিতা? আমি কইরাম, আমি যেখান কইছি না নি ইখান হাছা, আর অউ যে গাঁওর মানষে যেটা বিচার দিছে না, অউটাও হাছা। ওই, ওই, এই মুনাফিক, তোরে আমি অত সুন্দর করি চালাই, অত সুন্দর ব্যবহার করি, বুঝছস না নি? হায় রে আতর আলী, তোর লগে আমার বন্ধু সুলভ আচরণ, তুই কামটা করলে কিলা? দেখউক্কা, আপনে যেটা বালা মনে করইন। আমি কিতা বালা মনে করতাম, তোরে চেঁচিলিতাম। কিতা রে বুরু মিয়া? হ্যাঁ? হাফর গলাত দেখি দড়ি লাগাইয়া টানাটানি করে। কিতা বিষয়? না, বিষয় কুন্তা নায়। বিষয় অইলো কি অল্প কুন্তা। অউ একটা ভুল হে করছে আর কি। তারে আমি শাসন করলাম। ওই, ওই, আপনে যেটা বালা মনে ওই, শাসন করলাম তারে আমি। কিতা কইলে শাসন কররে? যে বেটারে তুই মুখো তুলিয়া ভাত খাওয়াইতে, অউ বেটারে গলাত ধরি টানাটানি কররে, আসলে ঘটনা কিতা অখন ক। তেমন কুন্তা নায়। অইছে, মুখখানতা বন্ধ করো। আর কত শাক দিয়া মাছ ডাকতায়, হে? ও ভাবি, তুমার লগে যে ঘটনা নানি ঘটছে, অউ ঘটনাটা নানি আতর আলী আমার লগেও ঘটাইছে। আজকে তানর বউর উপরে পড়ছে নানি, অউ অখন তানর ধরছে। ওই, ওই, পরর উপরে বিপদ, ইগু বিপদ নায়। আর নিজর উপরে পড়ছে, ইগু বিপদ অইগেছে নানি। কিতা বা বুরু ভাই, পাইছো নি তুমার চামচার বদমাশি খাইছলত? ওই, ওই, পাইছি। যা, বাঁচাইতাম পারলাম, আর পারলাম না, বউর কারণে বাঁচাইতাম। দেখউক্কা, আপনে যেটা বালা মনে করইন। আমার হইল কথা। চাচাজি, অন্যায়কারীরে প্রশ্রয় দিলেও মাথাত উঠে। আপনে প্রশ্রয় দিছইন, এর লাগি মাথাত উঠছে। গাঁওত অউ ঘটনাগুলা ঘটাইছে। আরো পাঁচ ছয়জন মানুষর কমপ্লেইন আছে বেচারার নামে। হুনুক্কা চাচাজি, আপনে যদি আগে থাকি শাসন করতা, তাইলে এই প্রশ্রয় পাইলো নায়। আর একটা কথা, যে অন্যায়কারীরে প্রশ্রয় দেয়, হে অইলো আরো বড় অন্যায়কারী। আমরা সবার দাবি, তার বিচার অইতো। ওই, ওই, মনু মিয়া, তুমার কথা ঠিক আছে। গাঁওর মানষে বুঝছো না নি আমারে কইছইন, অলি মিয়াও আমার গেছে কইছইন, আরো দুই একটা বিচার আমার গেছে আইছে, কিন্তু আমি তারে বন্ধু হিসাবে বুঝছো না নি কুন্তা কইছি না, কিন্তু অখন বুঝছি নিজর উপরে পড়ছে তো, অউ নিজর উপরে পড়ায় আমি অখন পুরা বুঝছি, এ যে কত বড় কালপিট বুঝছো না নি। অখন কও, এরে কিতা করতাম, এর শাস্তি কিতা? দেখউক্কা, আপনার যেটা বালা মনে করইন। ওই, ওই, তারে এক কাম করউক্কা, পুলিশর আতো তুলিয়া দিলাউক্কা। ও সোনার মাই গো, বউত দিন বাদে দেখা যায় ময়নার মুখো বুলি ফুটছে। কিতা? মাতো না? আরো কিতা দুধ কলা দিয়া কালসাপ ফুসতায় নি? ফুসো? না, না, আর কিওর দুধ কলা দিয়া কালসাপ ফুসতাম? দেখউক্কা, আপনে যেটা বালা মনে করইন। ওই, ওই, আমিও